কয়দিন আগে ভিডিওগু বানাইছলাম, অউ যেন একটা যেন ফাটা বেমরাইন যেন ভিডিওর মাঝে আইয়া, "ভাই, ভিডিওটা শেয়ার করো, ভাই, ভিডিওটা শেয়ার করো।" তে ভিডিওগু বানানির বাদে আপনাইনতর বউত সাপোর্ট পাইছি, অনেক ধন্যবাদ, বউত আমারে সাপোর্ট করছইন। কয়েকটা আইয়া আমারে কমেন্টর মাঝে বউত গাইল দিছইন। যেতা 15-20গু আছইন, তারা যেতা যেগুনতে বানাইন আর কি, অতায় খারাপ বউত আমারে কমেন্টর মাঝে খারাপ খারাপ গাইল দিছইন। এই গাইলানির লাগিন অসুবিধা নাই, কিন্তু আমি ভিডিও বানাইলাম না অনে। আমি রিটার্ন আবার ভিডিও বানাইছি কিতার লাগি, যেতায় খারাপ কমেন্ট করছইন, অগুনতরে আবার দেখাইবার লাগিন। ও নতুন হিসাবে ভিডিও আরোগু পাইছি। ইতা আবো বদলিছইন না, আবো পরিবেশ ইতা বালা করছইন না। ভিডিও আমি চাইছলাম আইজকু দেখাইতাম না স্ক্রিনর মাঝে, মজবুরিত দেখানি লাগের, অতারে দেখাইয়ার। তুমরা দেখো, তুমরা খারাপ কররায় কিনা। যে এই ভিডিওটা 1 মিনিটের জন্য দেখতে পারবে না, হে আল্লাহ, তুমি তার উপর গজব দিও। হে আল্লাহ, যে এখন এই ভিডিওতে লাইক, কমেন্ট এবং শেয়ার করবে, তার মা বাবার জীবনে সমস্ত গুনাহ মাফ করে। ইতা কিতা তুমরার? হ্যাঁ, তরমুজর ভিতরে থাকিন আল্লার নাম এডিটিং করিয়া তুমরা বানাও, বানাইয়া মাইনষরে যেন ধমকি যে দেও, যে শেয়ার করো, না অইলে আল্লার গজব পড়ি যিবো, ঠাটা পড়ি যিবো, ইতা কিতা লাগে? ইতা কুন কুরআনো পাইছো তুমরা, কুন হদিসো পাইছো তুমরা, যেন এই আল্লার নাম এই তরমুজর ভিতরে থাকি বারনির বাদে ইগু শেয়ার না করলে অউ মানে মানুষ ঠাটার গজব মাইনষর উপরে পড়ি যিবো? ইতা কিতা লাগি করো তুমরা? কত জিনিস আছে, ওয়াজ, তিলাওয়াত, কুরআন, বড় বড় আলিম উলামা অকলর কত জাতর বয়ান আছে, অতা তুমরা শেয়ার করো, করিয়া মাইনষরে কও, বলে শেয়ার করো, বালা জিনিস এমনে শেয়ার করবা মাইনষে। ই তুমরা ই দাদাগিরি করো কি, যেন শেয়ার না করলে ঠাটা পড়ি যিবো আর গজব পড়ি যিবো? তুমরা কুন হদিসো পাইছো ইতা? সারা মাইনষে কইছে, ইগু জিনিস কুনু মাইনষে হুনছিলায় নি, যেন তরমুজর ভিতরে আল্লার নাম, পানি কদুর ভিতরে থাকি আল্লার নাম এডিটিং করিয়া বার করিয়া আনলে, ইতা শেয়ার না করলে মানুষর ঠাটা আর গজব পড়ি যায় উপরে। তুমরা কি জাত মানুষ? কুন ধর্মর মানুষ তুমরা? তুমরা যেন ইতা মাইনষরে যে ঠাটা আর গজব যে দিতরায়, তুমরা এখান কথা মনো রাখিও, আল্লা নারাজ অইয়া তুমরার উপরে ঠাটা আর গজব জারি করি দিছইন। আমি তুমরারে ইখান কইয়ার না, তুমরার লাখানি অত আমি নামাকুল নায়, তুমরার লাখানি অত আমি খারাপ নায়, যে আমি মাইনষরে যেন ই হালতর ধমকি দিতাম, যেন অউ ইগু না করলে ঠাটা পড়ি যিবো, ইতারে গাইল দিয়ার শেয়ার করো, না অইলে আমার মাইনষর উপরে গজব পড়বো, ইলা নায়। তুমরা ইতা যেতা কররায়, নাফরমানি কাম যেতা, ইতা করিয়া তুমরা, আল্লায় তুমরার উপরে ঠাটা আর গজব জারি করিলার। এখান কথা মনো রাখিও, মাইনষর উপরে পড়ের না। তুমরা ইতা ব্যবসা কুনদিন বন্ধ করবা কও চাই? তুমরা ইতা দোকান বন্ধ করিলাও, ইতা ব্যবসা বন্ধ করো। তরমুজর ভিতরে আল্লার নাম এডিটিং করি হারানি, পানি কদুর ভিতরে হারানি, ইতা জিনিস বাদ দিলাও। ইতা তুমরা, ইতা নাফরমানি কাম বাদ দিলাও। আর বহুত মানুষ, কুনু মানুষরও কুনু কিচ্ছু বুঝ পাই না। তো ইতা 2 মিলিয়ন থাকি বেশি অইয়া আছে ভিউজ। কিতা লাগি? তুমি যেন সাপোর্ট করিয়া ইতারে ই হালতর কিতা লাগিন আগেদি বাড়াইতরা? তুমার নিজর ই জিনিসর বুদ্ধি আছে তো, আবো পর্যন্ত দুনিয়াত মানুষর বুদ্ধি বিবেক ইতা তো আবো আছে। তুমি যেন কিতা লাগিন ইতারে ই অবস্থার সাপোর্ট কররায়, অউ ইতা খারাপ জিনিসর মাঝে, ইতা বালা কররা না খারাপ কররা নিজে বুঝ পাইতরায় না নি? 2 মিলিয়ন থাকি বেশি অইয়া আছে ভিউজ, ইতা কিতা সাপোর্ট না পাওয়া ইতা ভিউজ অর নি? ই বালা জিনিসও তুমি যেন সাপোর্ট করো, কেউ না করের না। ইতা কুন জিনিসও তুমি যেন সাপোর্ট কররায়? আল্লার নাম তরমুজর ভিতরে এডিটিং করি বার করি মাইনষরে ধমকি দেরায়, ডরাইয়া মানুষ শেষ। তুমি যেন ডরর ছুটে অতার ভিডিও সাপোর্ট কররায় না নি? তুমি যেন ডরাইয়া ইতা জিনিস করিও না, ডরাইয়া ইতা করলে ইতা আস্তে আস্তে আরো বেদাতি কাম করবা, ইতা আরো খারাপ করবা সমাজর মাঝে। অইন্য মানুষ ইতা তুমরা ভিডিও বানাইয়া ধমকি দিও না নি? আমি তুমরার ব্যাকিংর মাঝে আছি, আমি তুমরারে ইতা জিনিসর মুতর জবাব দিমু। এগেইন ভিডিও বানাইমু, তুমরারে আমি ইলা গাইল্লাইমু। আমি তুমরার করিতো ফুল খাড়া আছি, খালি তুমরা ইতা জিনিস ছাড়বায় আর আমি রিটার্ন করমু। অইন্য মাইনষে ডরাইতে পারো না, আমি ডরারা বেটা নায়, আমি তুমরারে ইতা ভিডিওর জবাব দিমু, দিমু। তুমরা কমেন্ট করো, ইতা করো, হিতা করো, ইতার লাগিন আমার কুনু আয় যায় নায়। তুমরা ইতা খারাপ কমেন্ট করবায় আর ভাবরায় নি বেলে আমি ইতা বাদ দিলাইমু, আমি ইলা বাদ দেওরা নায়। তুমরা ইসলামর উপরে তুমরা বহুত বড় দাগ লাগানি শুরু করি দিছো। ইসলামরে কমজুরি করি লইতরায় ইতা করিয়া, বুঝছো নি? কিছু মানুষে দেখছি আমারে কমেন্ট করছইন, করিয়া কইতরা, "ভাই, তুমার ভিডিও ঠিক আছে, কিন্তু ব্যবহার ঠিক না, গাইল্লাইছো কিতা লাগিন?" তুমি তো নিজে কও ইতারে গাইল্লাইতায় না, করতায় কিতা? যেতা মুখর মাতে ঠিক অয় না, যেগু মুখে ঠিক অয় না, এগুরে লাতে ঠিক করতে লাগে। যেগু মাতে ঠিক অয় না, এগু লাতর মানুষ, বুঝবায়, লাতে ঠিক অইযিবো। যেলা কুকুর অলা, তার লাগি বাড়ল খাড়া করা লাগে। অউ ইতারে গাইলে ঠিক অইবা। তুমি তাইন খারাপ পাইও না, ইতা অত বাদ, ইতা কররা কিতা তুমি তাইন নিজে চিন্তা করি দেখো। তুমরা ইতা কররায় করিয়া অইন্য ধর্মর মাইনষে উঠিয়া কর কিতা, মামুলিক জিনিস তুমরা এডিটিং করিয়া বানাও, বানাইয়া উঠিয়া কও কিতা শেয়ার না করলে, মাইনষে উঠিয়া কইন কিতা মামুলিক জিনিস শেয়ার না করলে ঠাটার গজব পড়ি যায়, ইসলামর মাঝে অলা আছে নি? তুমরা কুন কিতাবো আর কুরআনর মাঝে পাইছো, হদিসর মাঝে পাইছো? তুমরা যেন অইতা যেন ফালতুয়ামি আর তুবলামি কররায়, তুবলা ফুয়াইন খানর। বালা জিনিস করো, বালা জিনিস করলে বালা মানুষে সাপোর্ট করবো। খারাপ জিনিস করিও না। খারাপ জিনিসর মাঝে খালি গাইল বকা হুনবায়, একদিন কইলাইছি। আর ইতা বেমরাইও না ভিডিও করিয়া, শেয়ার করো, ঠাটা পড়ি যিবো, গজব পড়ি যিবো। আল্লায় তুমরার উপরে ঠাটার গজব জারি করিলিছে, নাজিল করছে, তুমার তান পিঠির মাঝে, মাথার উপরে কুনদিন পড়ি যিবো গ্যারান্টি নাই। ইতা জিনিস করিয়া মানষরে ধমকি দিও না, ধমকিত মানুষ ডরানা নায়। অউ যেন কিতা জিনিস তুমরা বার করো আর কিতা জিনিস তুমরা ইতা যেন ডিজাইন করো, মানষে অখান তো ভাবে না নি যে তরমুজর ভিতরে ফাটাইছে আর এডিটিং করা ভিডিও বার অইছে আর অগুর মাঝে মানষরে ধমকি দের আর তুমি তাইন অতারে সাপোর্ট করিলাও। কিতা লাগি? ইমান রাখো ভিতরে, ইমান রাখলে ইসলাম ধর্মও আছে ইমানর উপরে কায়েম অইয়া। ইমান শেষ অই যার মানুষর ইতা ভিডিও বানাই বানাইয়া। তুমরা ইমান মানষর নষ্ট করিলিতরায়, এখান কথা মনো রাখিও। তুমরা অইছো ফেরাউনর মইর ঘরো ভাইয়াইন। বাদ কিচ্ছু গাইল্লাইয়ার না, আইজকু বালার লাগিন কইয়ার, ইতা জিনিস বাদ দিলাইও, না অইলে পরিবর্তন নেক্সট আরো বউত বাদ গাইল্লাইমু তুমরারে। আরো দিন যুদি দেখিলাই। ভিডিও শেয়ার করিয়া সবে অতার গেছে, যেতায় অতা তুবলামি ভিডিও বানাইন, যেতা তুবলাইন, অতার গেছে অউ ভিডিওগু পৌঁছাই দেও, যাতে অইন্য ভিডিও বানাইবার সময় তারা বালা বানাইন, অইন্য মানে ইতা জিনিস বানাইন না, ই ফাটা বেমরাইয়া আর মানষর ইমান নষ্ট করার ধান্দা করইন না। ভিডিওটা বেশ বেশ করি শেয়ার করো, করিয়া অতার গেছে নিয়া পৌঁছাও।